అజ్ఞానాంధకారంలో అల్లాడే నాకు వెలుగు చూపించు. కరుణామూర్తివై కనువిప్పు చేశావు. నీకు నేనెన్నో అపచారాలు చేశాను. మన్నించమనే అర్హత నాకు లేదు. నీ ఉపదేశం ఫలించాలని, నా స్వామి నన్ను అనుగ్రహించాలని వెళ్ళొస్తాను వదిన. ఈ చిమ్మ చీకట్లోనా? వెళ్ళేది వెలుగులోకే వదిన. క్షేమంగా వెళ్ళిరా. అంతా విన్నానమ్మా. ఈనాటి కోడల పుణ్యవారిని నీకు జ్ఞానోదయం అయింది. వెళ్ళి నీ భర్తను కలుసుకోమ్మా. అతను మనసు మసలుకో, మంచిదనం అనిపించుకో. అన్నయ్య, నా తప్పులన్నీ క్షమించన్నయ్య. పిచ్చి తల్లి, చెల్లి ఎన్ని తప్పులు చేసినా అన్న మనసు ఎప్పుడూ క్షమిస్తుందమ్మా. లే, నువ్వు ఎక్కడున్నా నీ క్షేమమేనమ్మా నేను కోరేది. అబ్బే, నీకేమన్నా కావాలేమోనని. సరే వస్తానమ్మా. చూడమ్మా, తలుపు లోపల గడేసుకో. అలాగే అత్తయ్య. యమునా విహార విఠల అమరేంద్ర వినుత విఠల, అమరేంద్ర వినుత విఠల, యమునా విహార విఠల, భవ పాప భంగ విఠల, భవ పాప భంగ విఠల, హే పాండురంగ విఠల, హే పాండురంగ విఠల, యమునా విహార విఠల, అమరేంద్ర వినుత విఠల, అమరేంద్ర వినుత విఠల, యమునా విహార విఠల, యమునా విహార విఠల, యమునా విహార విఠల. నాయనా, ఆగు ఆగు నాయనా. లేదు తల్లి, పడవలో తోట్లేదు. పోనీ పడవ మళ్ళీ తీసుకొస్తావా? ఆహా, బ్రహ్మోత్సవాలు ముగిసే వరకు ఒక్క పడవ కూడా ఇద్దరికి రాదు. రంగ, పాండురంగ, కటాక్షిస్తావని గంపెడు ఆశతో వచ్చింది. అడుగడుగునా పరీక్షలేనా? నీ దర్శన భాగ్యం నోచుకొని ఈ జన్మ ఎందుకు? ఆగు తల్లి, ఆగు. దేవుని వలే వచ్చు. నన్ను అద్దరికి చేర్చి పుణ్యం కట్టుకొని ఆయన. నా వృత్తే అది తల్లి. నేనుండేది అద్దరిని. రా తల్లి, పోదాం. లాభం లేదు నాయన, నా మాట విని వెళ్ళిపో. నీవు చిన్నవాడు. అలా అనకండి స్వామి, మీరే నాకు దిక్కు. సంసారం మీద విరక్తి పుట్టింది. నాకు మీలాగే సన్యాసం ఇప్పించండి స్వామి. సంసారాలను సన్యాసులు చేయనని దీక్ష పుచ్చుకున్నాను నాయన. అదేమిటి స్వామి? అమ్మా, అదంతే చేయవైపు చీపులతో వీపు చెడింది. ఆడదంటే అపర కాళి, అగ్ని పర్వతం. ఎవరు? భార్య గారు అలాగే వస్తాను స్వామి. నా తప్పులన్నీ క్షమించండి. ఆ పప్పులు మన దగ్గర ఉడకవు. ఈ జింహకు స్త్రీ చాపలేమైపోయింది. అలా అనకండి స్వామి, నేను పాత గంగన కాదు.
నా అహంకారాన్ని అణగార్చి నాకు జ్ఞానోదయం కలిగించింది మా వదిన సక్కుగా. ఇక మీరే నా దైవం. నిజంగానా? ప్రమాణం చేస్తావా? చేస్తాను. భగవద్దోషణ చెయ్యను. నా భక్తులకు భర్త పూజ చెయ్యను. నా భజనలకు అంతరాయం చెయ్యను చెయ్యను చెయ్యను. మీ పాదాల సాక్షిగా చెప్తున్నాను. ఇక మీరు గీటు దాటను. ఆహా, నీలో ఎంత మార్పు వచ్చింది గంగ. పాండురంగా. పద అక్కడికే పోదాం. జయ పాండురంగ ప్రభో విఠల జగదాధార జయ విఠల జయ పాండురంగ ప్రభో విఠల జగదాధార జయ విఠల పాండురంగ విఠల పండరినాథ విఠల పాండురంగ విఠల పండరినాథ విఠల పాండురంగ విఠల పండరినాథ విఠల పాండురంగ విఠల పండరినాథ విఠల పండరినాథ విఠల